안녕하십니까. 아니 빨리 안녕하십니까. 해갖고 빨리 그 작전 짜라고? 작전 짜세. 나는 모르겠어. 우리 연락하면 빡치네. 오셨습니까? 아이고 애몽다. 아닙니다. 주차를 이제 안에서는 못하게 하니까. 아예 그 행사장 빨리 자체 빼고 안에서. 빨리 저쪽이 될 수 있는데 돼. 그러니까는 일단은 먼저 내려놓자. 주차는 일단 저기에 내는 내. 게 중요해. 그럼 우리는 장비 여기다 넣어야 돼? 저기다 넣어야 해갖고 돼. 사람이 내려가는 건 이렇게 내려가야 되고. 또 내려가던데. 온다. 형님 차. 아유, 오셨습니까? 막 들고 가려고 하면 너무 많다. 다 입었네. 별이라고 다 빼라고 그랬어. 아, 이 안에는 차가 안 차. 그러니까. 내리고 다. 오셨습니까? 오셨습니까? 뭐죠? 지원이 잘못 가르쳐가지고 예. 캠핑장으로 여기서 20분 뱅 돌아가고 다시 올 뻔했다는 게. 아, 그래요? 그래고 다시 그냥 와고 그냥 왔어. 기름도 내려놓고 밑으로 아니 내리고. 옷 필요 없다고 이게 옷 옷을 여기서 가려고 내려가고. 차에다 다 실어놔야 된다고. 얘는 물 한 개. 아이고 멀리서 오시느라 아, 고생 많으신다. 물 있어요? 물 갖고 올게. 네. 요 장비 하고 네. 우리 놔둘 거는 요 밑에다가. 예. 멀리서 오시느라 고생하셨어요. 예, 아이고. 동생 잘 있습니까? 네. 나갔다. 저거는 조금만 더. 어이구, 조심. 그냥 올라가기가 여기 조심하셔야 돼요. 물이 어때요? 예? 물이 어때요? 차봐요. 물 괜찮아. 물 뜨뜻해. 야, 발 조심해야 돼. 발 아프대. 아 이거 미끄러워요. 동초등학교 선생님 후배인데 유일하게 우리 전남에서 교사 중에 우리 둘만 타고 있다니까. 쓰겠는가? 이쪽으로 가시죠. 살짝만 들어가면 네. 보드를 먼저 던져버려. 보드 안고 들어가면. 그래? 근데 내 다리가 안 좋아하더니. 살살 들어가시면 돼. 뭐 합니까 지금? 연습해야지. 언제 나가자. 척한다. 나가자. 아니 나가서. 대형을 짜가지고 뭐 얘기를 하고 해야지. 그래. 아 오락해. 들어오락해. 들어오라 해 들어오라. 여기 이쪽으로 타도 상관은 없는데 멀리 가서 타라. 여기 이제 사람들 이게 부딪히고 그러면 위험하니까 어느 정도 거리만 둬가지고 안전사고만 나면 되니까. 저 사람들 힘들다. 예. 그러니까 그렇게 아니, 하고 저 멀리 저쪽으로 우리 그리고 저기 다리는 넘지 마시고요. 그래. 이리 갔잖아. 또 다시 들어가잖아. 그렇지. 몇 바퀴예요? 동그라미. 저서 이리 돌고. 무조건 오늘은 무조건 왼쪽 방향으로 돌아. 오른쪽 방향은 하나도 없어. 네, 천천히 몇 바퀴 처음에 동그라미 이 그것은 이제 선두가 시간을 아니, 보고 해. 제가 선두가. 한 바퀴를 돌고 그다음에 X자 한 바퀴. 딱 맞지 저기죠. 잠깐만. 넌 4X. 나는 5X. 잠깐만. 이거 빼고. 살살이 가, 살살이. 아, 그리고 좀.
고기 좀 들어요. 자, 발가락 찢어졌어. 아 그래? 그래 이거 다친다니까. 한 명만 내 양말 신고 누가 있네. 왜 어디에? 호두 받아줘. 그 뛰내리면 돌 찍겠어. 아 밑에. 에헤이. 잠깐만 있어봐. 힘도 다르게 사나요? 양말 신네 정말 조심해야 돼요. 머리가. 이게 쳤지 내가 한번 몇번 내려간다고. 어찌됐든 나 이거 양말 안 신으면 안 돼. 요 와서 저 밑에서 그냥 살살 들어와야 돼. 여기서 때려 내리면 돌 엄청 많아요. 중간에서 내려 살 걸어와야 돼. 저서 벌써 내려가지고 내려가고 수영해서 와. 엎드려가지고 살살 저 저서 위에서 떨어내면 저 중간에 한번 이제 중간에 보면 이제 수심이 조금 수심이라기보다는 얕아요, 저거 얕아. 얕은 데가 있어요. 끝으로 가면 보여. 그거 가지 마요, 형님. 넘어지면. 지금 어머니는 다음 돌자. 내가 맨 끝에 자, 가불 땡겨. 돌기 전에 자기가 손을 들어. 그러면 자기 지역인 거예요. 그래, 그게 한 돌고 30m 중병은 돌지 마라 이거지. X자로 가고 나면 이리 와갖고 중간에서 일자로 쭉 가면 내가 이거 돌고 1, 2, 3, 4 다 한 바퀴 도는 거지. 형님이 네. 자리 잡고 손 들고 돌기 시작하고 그럼 내가 손 들고 뒤에 돌고. 옆에 가서 이렇게 잡고 내가 옆에 가고 3번 가고 그 뒤에 사람 여기 4, 5, 6 자, 뒤로 보고. 이쁜 눈에 한번 보세요. 자, 뒤로 하나, 보고. 둘, 셋. 우연. 나 안 보여. 하늘이 너무 좋다. 예. 출발. 내가 상가해.
보드는 눈을 보면서 수평을 맞춰서 중심 얘기했지만 보드는 너무 이래 있는데 보드는 니 보고 에너자이저래. 예? 에너자이저. 근데 에너자이저는 로켓 배터리인가? 그러면 뭐요? 듀얼, 백만 스물 하나, 백만 스물 또 듀얼셀이 뭐지? 듀라셀. 마지막에 도는 거 있잖아. 마지막에 도는 거 전부 다 같이 해. 간격 유지가 그러면 퍼포먼스 자유해. 그거는 아니 두 번째 가는 사람 누구였죠? 형님이 계속 틀어지니까 대행이 계속 틀어져요. 뭘 틀어져요? 요도 지금 형님 혼자 줄도 가쁘고 안 그래. TN님이 연락 들어오는데 아니야. 이 내가 있잖아 2번 똑바로 아까 하라고. 테이 잘못. 왜 그냥? 아니 틀려도 왜 그냥 쫄러 갔다가 형님 일로 오잖아. 틀려도 테이가 무조건 따라가야지. 퍼포먼스 간대. 그거는 1번이 다시 잡으면 돼요. 틀려도 무조건 따라가라 이거지. 그래서 그러면은 모양이 예쁜데 형님 혼자 졸러 가봤잖아. 그래서 우리가 형님 2번 따라가가지고 이렇게 이거 봐라 정현. 정현아. 저 이제 지금 밥 먹고 벌써 한번 예, 밥 먹고 왜냐면은 오후에 바쁠 수 있으니까 갔다 오자고. 예, 밥 먹고 난 뒤에 저 끝에 수변공원 있거든요. 거기에 한번 갔다가 그냥 투어 한번 쓱 갔다가 이제 오시면 되고 그냥 쭉 내려갔다가 보시고 이제 올라오시면 되거든요. 식사하시고 난 뒤에 밥 시간이야. 의자 들고 가야 된대요. 의자 두고 내가 내려올게. 내가 그러면 저는 궁금한 게 설치를 할 때 이게 의자 밥 먹자. 버섯이 글씨도 없네. 형님 우리도 안전한테 이러면 네. 이거 사가자. 요 배구시켜요. 홍보대사요. 홍보대사. 아니 정말 맛있어. 다음에 포항할 때도 여기 시켜 먹어라. 여기 어디 도시락이고 전부 도시락인가?